އައްސަލާމު ޢަލައިކުމް. މަންސަ މި ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙައްވާ މުޙައްމަދު. އަދި އަޅުގަނޑު މުޙައްމަދު ރީހާން. ރީހާން، މިއަދުގެ ސިޔާސީ މަސްރަހަށް ބަލާއިރު، މިހާރު ސިޔާސީ މަސްރަހު މިދަނީ 2023އަށް ވަމުންދާ ތައްޔާރީތަކުގެ މަންޒަރުތައް އަޅުމެންނަށް ފެންނަމުން މިދަނީ. 2023ގެ ކެމްޕޭން ކުރުމަށްޓަކާ ދެން 2023 އަންނަން ގާތްގަނޑަކަށް ދެން ދޮޅު އަހަރެއް މިއޮތީ. ވާހަކައަކީ ދެން އަންނަ ރިޔާސީ އިންތިޚާބަކަށް ގާނޫނުގަ އަދި އޮތްގޮތުން ވެއްޖެއްޔާ ބަދަލެއް ނުވާނަމަ. އެހެންކަމުން އޭގެ ކޮޅުމަތި ކޮންމެސް މިންވަރަކަށް ފެންނަން ފަށާފި ކަމުގައި އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ. އެގޮތުން މިރޭގެ މަންސަ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ފުރަތަމަ ވާހަކަ ދައްކާލާނެ ޚަބަރެއްގެ ގޮތުގަ މިއޮތީ ރައީސް ސޯލިހާ އެކީގަ ސިޔާސީ ގޮތުން ދެން ހުރެވެން ނެތްކަމަށް ރައީސް ނަޝީދު މިވަނީ ވިދާޅުވެފަ. އާދެ، ދެން މިއަދުގެ މި ސްކްރީންޝޮޓްތައް މި މީޑިއާއިން އާއްމުވުމާއެކު، އިނގޭތޯ ބައެއް ފަރާތްތަކުން، ގިނަ ފަރާތްތަކުން މި ވާހަކަ ވަރަށް ބޮޑު ސިޔާސީ ވާހަކައެއް ގޮތުގަ ދެއްކި ނަމަވެސް، އިނގޭތޯ އަޅުގަނޑަށް މީތި ސިފަކުރެވެނީ ސިޔާސީ ވާހަކައަކަށް ވުރެ ބޮޑަށް މި ހަގީގަތުގަ މިއަދުގެ މި މަސްރަހުގެ ކަންތައްތައް ހިނގަމުން ދާ ގޮތުގެ ތަސްވީރެކޭ މިއަދު ކުރަހާދިނީ. އިނގޭތޯ؟ މީގަ މި އަޅުގަނޑަށް މި ފެނިފަ ހުރި ބައެއް މެސެޖުތަކަށް ބަލާލާއިރުގަ، ރައީސް ނަޝީދު، މި މާފުކުރައްވާތި، ރައީސް އިބޫގެ ފަހަތުގަ ދެން ނުހުންނަވާނެ ކަމަށް ވިދާޅުވުމުގެ ކުރިން، އިނގޭތޯ، ދައްކަވާފަ ހުރި ބައެއް ވާހަކަތަކަށް މި ބަލާލާއިރުގަ އޭގަ ހުރި މިހާރު މި ދިވެހިރާއްޖެ ދިމާވެގެން މިއުޅޭ ކަންތައްތަކުގެ ވާހަކަ ފުދޭވަރަކަށް ބޮޑަށް ދައްކަވާފަ. އިނގޭތޯ، އޭގެ ތެރޭގަ މިއުޅެނީ ޓެރަރިޒަމްއާ ގުޅޭ، އިސްލާމީ ހަރުކަށި ފިކުރާ ގުޅޭ ވާހަކަތަކެއް. އިނގޭތޯ، އެކަންތައްތަކުގެ ކޮޅެއް ނުފެނި، އެކަންތައްތަކާ ހެދި މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެސް ވަރަކަށް ތާށިވެ ހުންނަ ކަހަލަ މި ވާހަކަފުޅެއް ވެސް ވިދާޅުވެފަ އެބައި. އިނގޭތޯ؟ އެހެންވީމަ، މި ހަގީގަތުގަ މި ސިޔާސީ އަސްލު ވާހަކައަކަށް ވުރެ ބޮޑަށް މި އަޅުގަނޑަށް މީތި މި މާނަ ކުރެވެނީ މި މިހާރުގެ މަސްރަހުގެ ކަންތައްތައް ހިނގަމުން ދާ ގޮތާ ބެހޭ ގޮތުން ފާޅުކުރެއްވި ހިޔާލެކޭ. އިނގޭތޯ؟ އަދި ދެން މިއަދު ރައީސް ނަޝީދު ވިދާޅުވެފަ މިވާ ވާހަކަފުޅެއް އެމަނިކުފާނު ވިދާޅުވެފަ މިވަނީ އެމްޑީޕީގެ ގައުމީ މަޖިލިސް ވަޓްސްއެޕް ގްރޫޕަށް އެމަނިކުފާނު ފޮނުއްވި މެސެޖެއްގަ. ގިނަ މެސެޖްތަކެއް ރައީސް ނަޝީދު ކުރައްވާފަވޭ. އެ މެސެޖްތަކުގަ އެމަނިކުފާނު މިހާރު ކަންތައްތަކާ ދޭތެރޭ ދެކިވަޑައިގަންނަވާ ގޮތް ވަރަށް ބޮޑަށް އެ ގޮތާ ގުޅޭ ގޮތުން ޚިޔާލު ފާޅުކުރައްވާފަވޭ. އަދި އެކަންކަމާ ގުޅޭ ގޮތުން ބައެއް އެމްޑީޕީގެ މެމްބަރުންގެ މެދުގައި ހިތްހަމަނުޖެހުމެއް އޮތުމަކީ އެކަށީގެންވާ ކަމެކޭ. އެހެން ނަމަވެސް އެމަނިކުފާނުގެ ފަރުވާލެއް ނެތްކަމާ، މިހާރު ގައުމު އޮތް ހާލަތުން އެމަނިކުފާނު ކުރިއަށް ވަޑައިގަންނަވަން ޖެހޭ ކަމަށް އަދި ވަޑައިގެންނެވެން އޮތް މަގަކީ އެއީ ކަމަށް. ރައީސް ނަޝީދުގެ ވާހަކަތަކުގެ ތެރެއިން ފާހަގަކުރެވޭ ކަންތައްތަކަށް ބަލާއިރު، ފުރަތަމަ ކަމަކަށް އެމަނިކުފާނު ވިދާޅުވެފަ މިވަނީ، ރައީސް ސޯލިހާ އެކުގަ ދެން ސިޔާސީ ގޮތުން ހުރެވެން ނެތްކަމަށް. މި އެމަނިކުފާނަށް ބަލާއިރުގަ އެމަނިކުފާނަކީ އާއިލީ ގޮތުން ގާތް ބޭފުޅެކޭ، ރައީސް ނަޝީދުގެ ކުދިންގެ ދޮންބޭބެ އެއީ. އެ ގުޅުން އޮންނާނެ، އާއިލީ ގުޅުމެއް ކެނޑިގެނެއް ނުދާނެ. އެހެން ނަމަވެސް، ސިޔާސީ ގޮތުން މިހާރު ހިޔާލު ދެކަފިވެފަވާކަން. ދެން މީކީ އާ ވާހަކަތަކެއް ނޫން. އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ މި ފެނިގެން ދިޔައީ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ދެބޭފުޅުންގެ ކޯޅުން ކޮންމެސް މިންވަރަކަށް ފެނިގެން ހިނގައްޖެ. އެންމެ ފުރަތަމަ މި މަސައްކަތް ފެށިގެން ދިޔައީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަކަށް މި އެމްޑީޕީގެ ފަރާތުން ހޮވާނެ ފަރާތަކާ ގުޅޭ ގޮތުން އުފެދުނު ހިޔާލު ތަފާތުވުންތައް. އެ ހިޔާލު ތަފާތުވުންތަކުގަ ވެސް ދެން ފެނިގެން ދިޔަ ވަކި ހިސާބަކުން ދެބޭފުޅުން ވެސް އެއްގަލަކަށް އެރުއްވިތަން. ދެން އެއާއެކު އުފެދުނު ހިޔާލު ތަފާތުވުންތަކަކީ މިހާރުގެ އިކޮނޮމިކް މިނިސްޓަރ ފައްޔާޒް ކަންތައްތައް ކުރައްވަމުން ގެންދަވާ ގޮތާ ދޭތެރޭ ރައީސް ނަޝީދު ހިތްހަމަޖެހިވަޑައިނުގެން އެކަމާ ގުޅިގެން ކުރެއްވި މަސައްކަތް. އޭގަ ފެނިގެން ދިޔަ ރައީސް ނަޝީދު ބަލިވެގެން ދިޔަތަން، ރައީސް ސޯލިހު އޭގަ ރައީސް ނަޝީދަށް ކުރި ހޯއްދެވިތަން ފެނިގެން ދިޔަ. އެކަމުގައި ދެބޭފުޅުން ހަމަ އެކުގަ ވަޑައިގެންނެވި މަންޒަރު ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ސަރުކާރުގެ ބައެއް ކަންތައްތަކުގަ ވަކި ހިސާބަކުން ފެނިގެން ދިޔައީ ރައީސް ނަޝީދު ފާޅުގަ ނިކުމެވަޑައިގެން ވާހަކަފުޅު ދެއްކެވިތަން. މި ސަރުކާރުގެ ރިޔާސީ ވައުދުގެ ތެރޭގަ ހިމެނިގެން ދިޔަ ކަމެއް އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތުގެ މައްސަލަ. އެ ޚިޔާނާތުގެ މައްސަލަޔަށް ގޮތެއް ނުނިންމި އެކަމުގަ ރައީސް ނަޝީދު ވަރަށް ބޮޑަށް ހިތްހަމަނުޖެހުން ފާޅުކުރެއްވިތަން ފެނިގެން ދިޔަ. އެއާއެކު އެމަނިކުފާނު ކެނޑިނޭޅި ވިދާޅުވަމުން ގެންދެވި ވާހަކަފުޅެއް މީ، މިކަމުގަ ހަމައެކަނި ޖަލުގަ ހުންނަވަން ޖެހެނީ ރައީސް ޔާމީނެއް ނޫނޭ. އެ އެމްއެމްޕީއާރްސީގެ ރައީސް ނަޝީދު ވިދާޅުވެފަވަނީ ތެދުފުޅެއް ކަން އަޅުމެންނަށް އެނގެނީ މި އެސެޓް ރިކަވަރީ ކޮމިޝަންގެ ލިސްޓާ އަދި މަޖިލީހުން އާއްމުކުރި ލިސްޓަށް ބަލާއިރު ގާތްގަނޑަކަށް ހާހެއްހާ މީހުން ލިސްޓުގަ ހިމެނޭއިރު ކީއްވެގެންބާއޭ ރައީސް ޔާމީން ޖަލުގަ ހުންނަވަން ޖެހެނީ؟ ކޮބާ ހެއްޔޭ އެހެން ފަރާތްތައް؟ ދެން އެ ކަމުގަ އެއާ އެކުގަ ދެން މިއާ އެމަނިކުފާނަށް ދެވުނު ބޮމުގެ ހަމަލާއަށް ފަހުގަ މޭ 6 ވަނަ ދުވަހުގަ މި ހިނގާދިޔަ ކަންތައްތަކާ ގުޅިގެން ވެސް ރައީސް ނަޝީދު ވިދާޅުވެފަވޭ، މި ސަރުކާރުން އެ ތަހުގީގު ކުރިއަށް ގެންދާ ގޮތާ ދޭތެރޭ އެމަނިކުފާނު ހިތްހަމަޖެހިވަޑައި ނުގަންނަވާ ކަމަށް. އެއާގަ މި ވިދާޅުވެފަ މިވަނީ ތިމަން މަނިކުފާނު މި ޕީޕީއެމް ނޫނީ އިދިކޮޅު ކޯލިޝަނުން މެދުމިނުގެ ދީނީ ސިޔާސަތަކަށް ތާއީދު ކުރާ ނަމަ އެ ފަރާތްތަކުގެ އެހީއަށް އެދޭނެ ކަމަށް. ރައީސް ނަޝީދު މި ވިދާޅުވި ވާހަކަފުޅަށް ބަލާއިރުގަ އަޅުމެން މާޒީއަށް ޖެހިލާއިރު އިނގޭތޯ ރައީސް ނަޝީދު އަޅުމެންނަށް ފެނިގެން ދިޔަ މި އޭރު ރައީސް ޔާމީންގެ ވެރިކަން އޮތްއިރުގަ އެމަނިކުފާނު ހުންނެވި އޮޕޮޒިޝަންގަ ވަރަށް ހޫނު ބަހުގެ ހަމަލާތަކެއް ދެއްވިތަން ފެނިގެން ދިޔަ ރައީސް ޔާމީންގެ ދީނީ ސިޔާސަތުތަކާ ގުޅޭގޮތުން. އޭރުވެސް ރައީސް ނަޝީދު ހަމަ މިހާރުވެސް އެ ވިދާޅުވަމުން ގެންދަވާ ގޮތަށް ދީނީ ހަރުކަށި ފިކުރުގެ މީހުން ރާއްޖޭގަ އެބަ ތިބި ކަމަށް ބުނަމުން ދިޔަ. އަދި އެޔަށް ވާގިވެދޭ ފަރާތެއްގެ ގޮތުގަ ރައީސް ޔާމީން ކަމަށް ތުހުމަތު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވި. އަދި އަނދިރި ދައުލަތެއްގެ ވާހަކަތަކެއް ވެސް ދެއްކެވި. އެހެން ދެއްކެވުމަށްފަހު މިއަދު ރައީސް ޔާމީން ކޮންގޮތަކަށް ދީނީ ސިޔާސަތުތައް ބަދަލު ކުރައްވައިގެންތޯ ރައީސް ޔާމީނާ އެކުގަ ރައީސް ނަޝީދު މަސައްކަތް ކުރައްވަން އެ ގަސްތު ކުރައްވަނީ؟ ދެން އޮތް ސުވާލަކީ، ރައީސް ޔާމީން އެ ދެކިވަޑައިގަންނަވާ ގޮތް ނޫނީ ދީނީ ގޮތުން ރައީސް ޔާމީންގެ ފިކުރަކީ ކޮބައިކަން ރައީސް ނަޝީދު ބައްލަވައިފިތޯ؟ ރައީސް ނަޝީދާ އެކުގަ ދާން މި އެކުއެކީގަ ދީނީ ކަންތައްތަކުގަ އެއްގަލަކަށް އަރާވަޑައިގެން ރައީސް ޔާމީން ކުރިއަށް ވަޑައިގެންފާނެތޯ؟ މި އުފެދޭ ސުވާލުގެ ޖަވާބަށް ބަލާއިރު އަޅުގަނޑުމެން ބަލާލަމާ، ސިޔާސީ ޕާޓީއެއް. ސިޔާސީ ޕާޓީއެއްގެ މައި ތަނބަކީ އެ ޕާޓީގެ އާއްމު މެމްބަރުން. އާއްމު މެމްބަރުންގެ ތާއީދާ ސަޕޯޓާ އެކުގަ އާއްމު މެމްބަރުންގެ މަސްލަހަތު ހިމެނޭ ގޮތަށް ޕާޓީ ކުރިއަށް ދެވެން މިއޮތީ. ހަމަ ގައިމުވެސް ޕީޕީއެމަށް ބަލާއިރު، ޕީޕީއެމްގެ ގިނަ މެމްބަރުން ގަބޫލުކުރާ ގޮތުގަ މި ރައީސް ނަޝީދުގެ ދީނީ ސިޔާސަތަކީ އެ މެމްބަރުން ގަބޫލުކުރާ ސިޔާސަތުތަކެއް ނޫން. ވަރަށް ބޮޑަށް ފާޅުގަ މި އިދިކޮޅުގެ ލީޑަޝިޕާ އަދި އާއްމު މެމްބަރުން އަބަދުވެސް ފާޑު ކިޔަމުން އަންނަ ފަރާތެއް ރައީސް ނަޝީދަކީ. އެހެންވެއްޖާމު އެ ޕާޓީއަށް އެކުއެކީގަ މަސައްކަތް ކުރެވިދާނެތޯ؟ މީ އުފެދޭ ސުވާލެއް. ދެން ރައީސް ނަޝީދު މިހާރު އެހެން އެ ވިދާޅު ވަނީ ސިޔާސީ ގޮތުން ވަކި މަޤްޞަދެއް ހާސިލް ކުރަންތޯ؟ ރައީސް ނަޝީދު މިހާރު ކުރިއަށް ވަޑައިގަންނަވަން އެ ބޭނުންފުޅުވާ އެޖެންޑާ ހާސިލް ކުރައްވަންތޯ ރައީސް ޔާމީނާއެކު މަސައްކަތް ކުރައްވަން އެ ގަސްތު ކުރައްވަނީ؟ ދެބޭފުޅުންނަށް އެއްގަލަކަށް އެރޭނެ އެއްކަމެއްގެ ގޮތުގަ ހަމަގައިމުވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެން އޮތީ ސިސްޓަމް ބަދަލުކޮށްގެން. ނިޒާމަކަށް ބަލާއިރު ދެބޭފުޅުން ވެސް އަޅުގަނޑަށް ފެންނަ ތަނުގަ މިހާތަނަށް އޮތީ އެއް ނިޒާމަކަށް ތާއީދުކޮށްފަ. ރައީސް، އަޅުން ގަބޫލުކުރަން އިދިކޮޅު އޮޕޮޒިޝަނުން ބުނަމުން އެބަ ގެންދޭ، މި ރައްޔިތުން މި ބަލައިގެން ފޮތް ނިޒާމެކޭ، ރިޔާސީ ނިޒާމެކޭ، ރައްޔިތުން ނިންމި ގޮތޭ، މި ރިޔާސީ ނިޒާމް އެންމެ ރަނގަޅަށް ހިންގެވި ރައީސަކީ ވެސް ރައީސް ޔާމީން. އެހެން ނަމަވެސް، ރައީސް ނަޝީދު ވިދާޅުވެފައިވާ ބަސްފުޅަށް މިހާތަނަށް ރައީސް ޔާމީން ސީދާ ޚުދް ރައީސް ޔާމީން އަމިއްލަފުޅަށް ވިދާޅުވެފައެއް ނުވޭ ތިމަންނާ ގަބޫލުފުޅު ކުރާ ނިޒާމެއް ނޫނޭ ބަރްލަމާނީ ނިޒާމަކީ. މީގެ ކުރިން ބަރްލަމާނީ ނިޒާމަކީ ރަނގަޅު ނިޒާމެއް ކަމަށް ވިދާޅުވެ، ރައީސް ޔާމީން ވެސް އެބަހުރި ވާހަކަފުޅު ދައްކާފަ. އެހެން ކަމަށް ވެއްޖިޔާމު، މިހާރު މިއޮތް ހާލަތަށް ބަލާއިރުގަ ނިޒާމީ ބަހުސްގަ ނޫނީ ނިޒާމް ބަދަލުކުރުމުގަ ދެބޭފުޅުންނަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއް މިސްރާބަކަށް ކުރިއަށް ވަޑައިގެންނެވިދާނެ. ދެން އޮތީ ރައީސް ޔާމީނަށް މީގެން ކުރާނީ ކޮން މަންފާއެއްތޯ؟ އެމަނިކުފާނު ވެސް ބޭނުންފުޅުވާނެ އަޅުން ދެކޭ ގޮތުގަ ހަމަ 2023ގަ މިއޮންނަ ރިޔާސީ އިންތިޚާބުގަ ކެންޑިޑޭޓެއްގެ ގޮތުގަ ވާދަކުރައްވަން. މިހާރު އޮތް ހާލަތަށް ބަލާއިރު އެއްވެސް ފުރުސަތެއް ނެތް ރައީސް ޔާމީނަކަށް މި 2023ގަ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރެވިދާނެ ކަމުގެ. އެހެން ނަމަވެސް، ރައީސް ނަޝީދު އެ ވިދާޅުވާ ގޮތަށް 2023ގަ އިންތިޚާބު ނުބާއްވާ އަންނަ އަހަރުގަ މި ނިޒާމަށް ބަދަލުކުރުމާ ގުޅޭ ގޮތުން ކަމެއް ކޮށްފި ކަމުގަ ވެއްޖިޔާމު، ފަހަރުގަ އެކުރެވޭ މުއާމަލާތްތަކުގެ ތެރެ މަޝްވަރާތަކުގެ ތެރެއިން ރައީސް ޔާމީން މިނިވަންވުމާ ދިމާލަށް ގޮސް، މި ނިޒާމް ބަދަލުކުރުމުގަ ދެބޭފުޅުން އެއްގަލަކަށް އަރާ ވަޑައިގެން މަސައްކަތް ކުރައްވާނެ ކަމަށް އަޅުމެންނަށް ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު އެ ވުން ގާތްކަމެއްގެ ގޮތުގަ ފެންނަމުން މިދަނީ. އެއީ ރައީސް ޔާމީންގެ ވެސް މަސްލަހަތު އޮތީމަޔާ އެކުގަ. އެހެންނަމަވެސް ކަންތައްތައް ވެގެންދާނެ ގޮތަށް އަޅުމެންނަކަށް މި ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު މަންޒަރު ފެންނަ ގޮތް އަޅުމެން މި ފާހަގަ ކުރީ. މިގޮތަށް ކުރިއަށް ދިއުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން އޮތް ގޮތަކީ، މި އެމްޑީޕީގެ ތެރޭގަ ފެކްޝަނެއްގެ ގޮތުގަ މަސައްކަތް ކުރެވިދާނެތޯ، މިއަށް ތާއީދު ލިބިދާނެތޯ؟ އަޅުމެން މާޒީއަށް ޖެހިލާއިރު، މި އެމްޑީޕީއަށް ބަލާއިރު، އެމްޑީޕީގެ ތެރޭގަ މީގެ ކުރިން ވެސް ލީޑަޝިޕްގަ މަސައްކަތް ކުރެއްވި ގިނަ ފަރާތްތަކެއް ރައީސް ނަޝީދާ ހިތްހަމަޖެހިވަޑައިނުގެން ޕާޓީ ދޫކުރައްވާ ވަޑައިގެންފަ މިވަނީ. އެ ފަރާތްތަކަށް ސިޔާސީ މައިދާނުގަ ލިބުނު ކާމިޔާބީއަކީ ކޮބައިތޯ؟ ރައްޔިތުންގެ މެދުގަ މަގްބޫލް ފަރާތްތަކެއްތޯ؟ މި އަޅުމެންނަށް ފެންނަން އޮތް ކަންތައްތަކެއް. މިސާލަކަށް ބަލާކަމުގަ ވެއްޖާމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މި ރައީސް ނަޝީދާ ހިތްހަމަޖެހިވަޑައިނުގެން ކަމަށް ވިދާޅުވެފަ ވަނީ އޭރު އެމްޑީޕީގެ ކުރީގެ ރައީސް އިބްރާހިމް އިސްމާއިލް އިބްރާ ޕާޓީ ދޫކުރައްވާ އަމިއްލަ ޕާޓީއެއް އުފައްދަވައިގެން ވެސް ސިޔާސީ މައިދާނުގަ މަސައްކަތްތަކެއް ފެއްޓެވި. އިންތިޚާބުގަ ވާދަކުރެއްވުމުގެ މަސައްކަތްތަކެއް ވެސް ކުރެއްވި. ކިހިނެއްތޯ ވެގެން ދިޔަ؟ އަޅުމެންނަކަށް ރައްޔިތުންގެ މާ ތާއީދެއް ލިބިގެން ދިޔަ ތަނެއް ފެނިގެނެއް ނުދިޔަ. ދެން ފެނިގެން ދިޔަ ހަމަ އެއާއެކުގަ މި އެމްޑީޕީގެ މި ޗެއާޕާސަންގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި ފަރާތެއް ރީކޯ އިބްރާހިމް، އަނެއް، ރީކޯ މޫސާ މަނިކަކީ ވެސް. މޫސާ މަނިކަށް ވެސް އަޅުމެންނަށް ފެނިގެނެއް ނުދިޔަ ޕާޓީގެ އާއްމު މެމްބަރުންގެ ތާއީދެއް ވަކި ހިސާބަކުން ލިބިގެނެއް ނުދިޔަ. ދެން އޮތީ އަލްހާން ފަހުމީ. އަލްހާން ފަހުމީ ވެސް ހަމަ ޕާޓީ ދޫކުރައްވާ ނިކުމެވަޑައިގެންނެވި. ނިކުމެވަޑައިގެން އަމިއްލަ ޕާޓީ ވެސް ނިއު އެމްޑީޕީގެ ނަމުގަ އުފެއްދެވި. ކިހިނެއްތޯ ވެގެންދިޔަ؟ އެމްޑީޕީގެ އާއްމު މެމްބަރުންގެ ތާއީދެއް ނުލިބުނު. އެހެންކަމަށް ވެއްޖެއްޔާމު ރައީސް ސޯލިހު، ރައީސް ނަޝީދާ ޚިޔާލު ތަފާތުވެ ވަޑައިގެން، ރައީސް ސޯލިހު އެމްޑީޕީ ދޫކުރައްވާ ވަޑައިގެންފިނަމަ ނޫނީ އެމްޑީޕީގެ ތެރެއިން އިތުރު ޕާޓީއެއް އުފެއްދެވުމުގެ މަސައްކަތް ފައްޓަވައިފިނަމަ، އެމަނިކުފާނަށް ތާއީދު ލިބިގެން ދާނެތޯ، ލިބިދާނެތޯ މި އުފެދޭ ސުވާލެއް. ދެން އޮތީ މަގުބޫލީ ކޮން ފަރާތެއްތޯ؟ އަޅުމެން ބަލާލަން ޖެހޭނެ މާޒީގަ ހިނގާފަ ހުރި ހާދިސާތަކާ އަދި ނެގިފަ ހުރި ވޯޓްތަކަށް ބަލާލާއިރު، ރާއްޖޭގަ ސިޔާސީ ލީޑަރުންގެ ތެރެއިން އެންމެ ތާއީދު އޮތް ދެ ފަރާތެއްގެ ގޮތުގަ އަޅުމެންނަށް ވޯޓުގެ އިންސައްތައެއް ބަލާއިރު ފެންނަން އޮތީ އެންމެ ދެ ފަރާތެއް މިހާރަށް ބަލާއިރު. އެއީ މި އިދިކޮޅު ކޯލިޝަންގެ އެބޭފުޅުން ދެން މި ލީޑަރ ކަމުގެ ގޮތުގަ ގަބޫލުފުޅު ކުރައްވަން ނޫނީ ކުރީގެ ރައީސް ޔާމީން. ދެން އެއާއެކު އޮތީ ރައީސް ނަޝީދު. އެހެން ވެއްޖެއްޔާމު އާއްމު މެމްބަރުންގެ ތާއީދަށް ބަލާއިރު އިންސައްތައިން ކުރި ހޯއްދަވާފަ އަދި އޮތީ މިހާތަނަށް އައި ރައީސް ނަޝީދު. އެހެން ވެއްޖެއްޔާމު ދެ ފެކްޝަނެއްގެ ގޮތުގަ ނިކުންނަވާއިރު ފަހަރުގަ މި އާއްމު މެމްބަރުންގެ މެދުގަ ރައީސް ނަޝީދު ކުރި ހޯއްދެވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އާދެ، މިހާރު ދެން ހަވީތި އެންމެ ތި ދެއްކެވި ވާހަކަފުޅުތަކަށް ބަލާއިރު އިނގޭތޯ؟ އާދެ. މި އަޅުގަނޑަށް ހަމަ މި ކުރިން ފާހަގަކޮށްލިހެން މި ރައީސް ނަޝީދުގެ މިއަދުގެ މެސެޖުތަކުގަ މި މައިގަނޑު ގޮތެއްގަ ދެކެވުނު ވާހަކަޔަކީ ހަގީގަތުގަ ވެސް އެމަނިކުފާނުގެ ފުރާނަފުޅަށް ނުރައްކާވާ ގޮތަށް މި ބަޔަކު ދިން ހަމަލާޔާ އަދި އެ ހަމަލާ ގުޅިގެން ސަރުކާރުން އަމަލު ކުރަމުން ދިޔަ ގޮތާ ދޭތެރޭގަ އުފެދުނު ހިތްހަމަނުޖެހުންތަކުގަ އެންމެ ފަހުން މި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުއާ ފޭބިވަޑައިގަންނަވަން ނިންމެވި ކަމުގެ ވާހަކަ މި ދެއްކެވީ. އިނގޭތޯ؟ އޭގެ ކުރިއަށް ދެކެފަ ބައެއް ވާހަކަތަކެއް ވެސް މި އަލި އަޅުވާލާފަ އަޅުގަނޑު މިހެން މި ފާހަގަކޮށްލީ. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގަ މިވަގުތަށް ބަލާފަ، ހާލަތު ގޮތުން ބަލާފަ، ސިޔާސީ މަންފާއެއް އޭގެ ތެރެއިން އެކުލެވިދާނެ ކަމަށް ނުވަތަ ނެގިދާނެ ކަމަށް ވިސްނާވަޑައިގެން އޮތް ކަމަކަށް އަޅުގަނޑަކަށް ނުވެސް ފެނޭ. އެއީ މި ރައީސް ޔާމީން މިސާލަކަށް އިނގޭތޯ؟ ރައީސް ޔާމީންއާ ގުޅިވަޑައިގެން، ޕީޕީއެމްއާ ގުޅިވަޑައިގެން، ކޯލިޝަނެއް ހައްދަވައިގެން، ވެރިކަމުގެ ނިޒާމް ބަދަލު ކޮށްލެވިދާނެތޯ 2024ގެ ކުރިން، މާފުކުރައްވާ، 2023ގެ ކުރިން. ހަމަ ޔަގީނުން މިހާރުގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންތައް ބެހިފައި ގޮތަށް ބަލާއިރުގަ އަދި ޕީޕީއެމްއަށް ނިސްބަތްވާ މެމްބަރުންތަކަށް ބަލާލާއިރުގަ ވެސް އިނގޭތޯ އަޅުގަނޑުމެންނަށް އެ މަންޒަރު މި ފެނުމަށްވުރެ ނުފެނުން ގާތް މަންޒަރެއް މި. އިނގޭތޯ؟ ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ އެ މެސެޖުގަ އެބައިން ދެއްތޯ ފާހަގަކުރައްވާފަ، މި ރައީސް ޔާމީން ދީނީ މެދުމިނުގެ ސިޔާސަތަށް ތާއީދު ކުރައްވާ ނަމަ، އެ ބޭފުޅާ މަޝްވަރާ ކުރަމުން. އެހެން މި އެއްކަލަ މި ނިޒާމީގެ ވާހަކައެއް ވެސް ނޫން އެތަނަށް މިއައީ، އެތަނަށް މިއައީ ދީނީ މެދުމިނުގެ ސިޔާސަތުގެ ވާހަކަ. އެހެން އެމަނިކުފާނު ވަރަށް ބޮޑަށް ކޯފާ އިސްކުރައްވައިގެން ހުންނެވި ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ އެ މައްސަލައާ ގުޅިގެން، މި އާންމު ގޮތެއްގަ ރާއްޖޭގަ މި މިހާރުގެ މި މަސްރަހު ދިރާސާ ކުރާ ފަރާތްތަކުން މި ދައްކާ ގޮތުން އަނދިރި ދައުލަތާ ބެހޭ ގޮތުން ނުވަތަ އަނދިރި ދައުލަތާ ގުޅިގެން މިއަދުގެ ސަރުކާރުން މި މަސައްކަތް ކުރަމުންދާ ގޮތާ ދޭތެރޭގަ ހިތްހަމަނުޖެހުންތަކެއް އުފެދި އެންމެ ފަހުން އެ ހިތްހަމަނުޖެހުންތަކާ އެއްކޮށް މަޝްވަރާގެ މޭޒަކުން ކުރިއަށް ނުދެވޭނެހެން އެމަނިކުފާނަށް ފެނިވަޑައިގަތީމަ މިހާރު ފެޔަށް ޖެހިވަޑައިގަންނަވާ ކަހަލަ ވާހަކަތަކެއް މި ދެއްކެވީ. އިނގޭތޯ؟ ދެން މި އުފެދޭ ސުވާލަކީ، ރައީސް ޔާމީންއާ އެއްކޮށް އެމަނިކުފާނަށް ކުރިއަށް ވަޑައިގެންނެވިދާނެތޯ ނުވަތަ މި ކިހިނެއް ކޮންކަހަލަ ގުޅުމަކަށް މި ވެދާނެތޯ؟ ދެއްތޯ؟ އަޅުގަނޑުމެން ދުވަހަކުވެސް ހިއެއް ނުކުރެވޭ ދެއްތޯ މި ރައީސް މައުމޫނާ ރައީސް ނަޝީދާ ދެބޭފުޅުންނަށް އެއްތަނަކުން އެއް ފިކުރަކަށް ތާއީދު ކުރައްވައިގެން ވާހަކަފުޅު ދައްކަވާން ނުވަތަ އެއް މޭޒަކުން ފެނިދާނެ ކަމަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އެހެންނޫންތޯ؟ މި ރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ މިހާތަނަށް އުފެދުނު އެންމެ މި ވަރުގަދަ ދެބަސްވުންތެރިންނަކީ މި ދެބޭފުޅުންނޭ ދެންނެވިދާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ ކޮމަން އެއް ފިކުރަކަށް ދެބޭފުޅުންގެ ފިކުރު ބަދަލުވީމާ ދެބޭފުޅުން ވެސް އެއްގަލަކަށް އެރުނުތަން. އިނގޭތޯ؟ ކުރީގަ ދެއްކެވުނު ވާހަކަތަކެއް ކުރީގަ މި ރައީސް ނަޝީދަށް ދެވުނު އަނިޔާތަކުގެ ވާހަކައެއް ވެސް ނުދެއްކެވުނު. އިނގޭތޯ؟ އަދި މި ރައީސް މައުމޫންގެ ސަރުކާރާ ދެކޮޅަށް ރައީސް ނަޝީދު މަސައްކަތް ކުރެއްވި ކަންތައްތަކުގެ ވާހަކަ ވެސް ނުދެއްކެވުނު. އެހެންނަމަވެސް އެއް ފިކުރަކަށް ދެބޭފުޅުންނަށް ވާހަކަ ދެއްކެން ފެއްޓީމަ އެއްދިމާޔަކަށް އެއް މިސްރާބަކަށް ދާތަން ފެނުން. ހަމަ އެގޮތަށް ރައީސް ޔާމީނާ އެއްކޮށް ވެސް އެގޮތަށް ދެވިދާނެ. އިނގޭތޯ؟ އޭގެ މި ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑަށް ފެންނަން ވެސް ފެނިއްޖެ. އިނގޭތޯ؟ މިއަދު، މިރޭ އިނގޭތޯ އަޅުގަނޑަށް މި ޓްވިޓަރއިން ފެނުނު ޓްވީޓެއްގަ ރައީސް ޔާމީނުގެ ގާނޫނީ ވަކީލް ޑޮކްޓަރ މުހައްމަދު ޖަމީލް އަހުމަދުގެ ޓްވީޓެއް އަޅުގަނޑަށް ފެނުނު. އިނގޭތޯ؟ އޭގެ އެމަނިކުފާނު ރައީސް ޔާމީން، މާފުކުރައްވާތި، ރައީސް ނަޝީދަށް ތައުރީފް ކުރައްވާފަ މިއިނީ ސާބަސް ރައީސް. އިނގޭތޯ؟ މި ހަބަރު ޓޭގް ކުރައްވާ ސާބަސް ރައީސް. އެހެންވީމަ އޭގެ މާނައަކީ މި ރައީސް ޔާމީންގެ ގާނޫނީ ވަކީލު އެގޮތަށް އެ ހަބަރަށް ނުވަތަ މި މައުޟޫއަށް ވާހަކަ ދައްކަވާއިރުގަ ރައީސް ނަޝީދަށް މި ސާބަސް ދެއްވާ ކަމަށް ވެއްޖިއްޔާމު އޭގެ މާނައަކީ އޭގަ އެބަ ހުއްޓޭ ކޮންމެސް ވަރެއްގެ ޕޮޒިޓިވް ކަންތައްތަކެއް ވެސް އިނގޭތޯ. އަޅުގަނޑު ހަމަ އަޅުގަނޑާ ރީހާނާ މީގެ ހިޔާލު ތަފާތު ވަނީ މި ނިޒާމަކަށް ދަނީ ބާއޭ ދެއްތޯ. ދެން އަޅުގަނޑަށް ފެންނަ ގޮތް ދެން ހަމަ ހިޔާލުތަކީ ތަފާތު އެއްޗެއް ދެއްތޯ. އާދެ، އަޅުގަނޑު ހަމަ މި ޖަމީލް ރައީސް މި ނަޝީދަށް ތާއީދު ކުރެއްވި ތަނާ އަދި ހަމަ އިދިކޮޅު ކޯލިޝަންގެ މި ޕާލަމެންޓްރީ ގްރޫޕްގަ ހިމެނިވަޑައިގަންނަވާ މެމްބަރުން ރައީސް ނަޝީދަށް ތާއީދު ކުރައްވާ އެމަނިކުފާނަށް އިންސާފު ހޯއްދަވާ ދެއްވާނެ ކަމަށް އެބޭފުޅުންގެ ބަސްމަގު ބަދަލުވާން ފެށި ހިސާބުން ދެން ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު އަޅުގަނޑަށް ހަމަ ފެންނަނީ ނިޒާމުގެ ކަންތައްތަކެއް އަންނަން އުޅެނީ ހެން. ފަހަރުގަ ހަމަ ހިޔާލަކީ ތަފާތު އެއްޗެއް ދެއްތޯ. އެހެން ވެދާނެ އިނގޭތޯ. އަދި އިތުރު ކަމަކަށް އަޅުމެން ބަލާލާއިރުގަ މި ރައީސް ނަޝީދު އުޅުއްވަނީ ސިމްޕަތީ ހޯދަން، ޕީޕީއެމްއަކުން ޖާގައެއް ނެތް. މީ ޕީއެންސީގެ ލީޑަރ އަބްދުއްރަހީމްގެ މިއަދުގެ ވާހަކަ ހުރިގޮތް އިނގޭތޯ. ކިހިނެއްތޯ ހައްވި ދެކިލައްވަނީ؟ ޕީޕީއެމުން ރައީސް ނަޝީދަށް ޖާގައެއް އޮންނާނެތޯ ނޯންނާނެތޯ؟ އާދެ، ދެން މިކަމަކީ ރައީސް ނަޝީދު މިއަދު މި އެހެން ވިދާޅުވެފަ ވާތީވެ، ކޮބާތޯ އިދިކޮޅު ކޯލިޝަންގެ ޚިޔާލަކީ މިކަމުގަ؟ ދެން އިދިކޮޅު ކޯލިޝަންގެ އެކްޓިން ލީޑާ އަބްދުއްރަހީމަކީ. އެހެން އަޅުމެން އެކަމާ ގުޅޭގޮތުން އަބްދުއްރަހީމްގެ އެކްޓިން ލީޑާގެ ބަހެއް ހޯދާލުމުން ވިދާޅުވެފަ މިވަނީ ރައީސް ނަޝީދު އެ ދައްކަވަމުން ގެންދަވާ ވާހަކަތަކަކީ ސިމްޕަތީ ހޯއްދަވަން ދައްކަވާ ވާހަކަތަކެއް ކަމަށް. އަދި މި ޕީޕީއެމްގެ ސިޔާސީ ފިކުރުގަ ނަޝީދަށް ޖާގައެއް ނެތްކަމަށް މި އަބްދުއްރަހީމް ވަނީ ވިދާޅުވެފަ. މި އަބްދުއްރަހީމް ވިދާޅުވެފަ މިވަނީ ރައީސް ނަޝީދު އެ ދެއްކެވި ވާހަކަތަކާ ގުޅިގެން ވިދާޅުވެފަ މިވަނީ، ޔާމީނަށް ދެމުން ގެންދާ ހުރިހާ އަނިޔާއެއްގެ މުގުލުގަ އޮތީ އެމްޑީޕީއާ އެމްޑީޕީގެ ސަރުކާރު ކަމަށް ވީއިރު، ރައީސް ޔާމީނަށް އަނިޔާ ކުރަމުން، ރައީސް ޔާމީންގެ އެހީއަށް އެދޭނެ ވާހަކަ ވިދާޅުވުމުން އެއީ ގަބޫލު ކުރާ ވާހަކައެއް ނޫން ކަމަށް އެމަނިކުފާނު ވިދާޅުވެފަ މިވަނީ. ދެން ފަހަރުގަ ހަމަ މިހެން އިދިކޮޅު ކޯލިޝަންގެ ބަސްމަގު މިހެން ހުރުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. ރައީސް ޔާމީން ޖަލުގަ މިހާރު އޮންނަވަނީ މި ސަރުކާރުން އައިސް، މި ސަރުކާރުގެ އެމްއެމްޕީއާރްސީގެ ޚިޔާނާތަށް އިންސާފް ހޯދަދޭނެ ކަމަށް ބުނެ ވީ ވައުދާ އެކުގައި އެމަނިކުފާނު ޖަލަށް ލެވިފަ މިވަނީ އެ މައްސަލަ ބެލުމަށް ފަހުގަ އެމަނިކުފާނަށް ކުރެވުނު ހުކުމާ ގުޅިގެން. އެހެންކަމުން އެ އިދިކޮޅު ކޯލިޝަނުން ދެކެމުން މި އަންނަ ގޮތުގަ، އެމަނިކުފާނަށް އަނިޔާ ދެމުން މި އަންނަ ބައިވެރިންގެ ތެރޭގަ ރައީސް ނަޝީދު ވެސް ހިމެނިވަޑައިގަންނަވާ. އެހެން ވެއްޖެޔާމު ރައީސް ނަޝީދު ރައީސް ޔާމީނަކަށް ހެޔޮ އެދިވަޑައިގަންނަވާނެ ކަމަކަށް އިދިކޮޅު ފަރާތްތަކުން ދެކެމުންނެއް ނާދޭ. އެހެން ނަމަވެސް އަޅުމެންނަށް ރައީސް ޔާމީންގެ ކަންތައްތަކުގެ ތެރޭގަ، މި ރައީސް ޔާމީނާ ރައީސް ނަޝީދުގެ ގުޅުމަށް ބަލާއިރުގަ، ދެބޭފުޅުންނަކީ މި އިދިކޮޅު ޕޯޑިއަމްތަކުގަ ތިބެގެން ކިތަންމެ ވަރަކަށް މި އެކަމާ ގުޅޭގޮތުން ބަހުގެ ހޫނު ހަމަލާތަކެއް މައްސަލަތަކާ ގުޅޭގޮތުން ގެންދަވާ ދެބޭފުޅުންނަށް ވީކަމުގަ ވީނަމަވެސް، ދެބޭފުޅުންނަކީ ގާތް ދެ ރަހުމަތްތެރިންގެ ގޮތުގަ އަޅުމެންނަށް ފެނިފަ އޮތީ. އެކި އެކި ކަންތައްތަކުގަ ދެބޭފުޅުން ހަމަ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާ. އެހެން ވެއްޖެޔާމު ހަމަ ފަހަރުގަ ދެބޭފުޅުން އެކުގަ މަސައްކަތް ކުރާތަން ފެނުމަކީ ދުރު ކަމެއް ނޫން. ދެން އޮތީ މިހާރު މި ދިމާވެގެން މިއުޅޭ ކަންތައްތަކަށް ބަލާއިރުގަ، އެކުގަ މަސައްކަތް ކޮށްފާނެތޯ؟ މިހާރު ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު އަޅުގަނޑަށް ހަމަ ފެންނަނީ އެކުގަ މަސައްކަތް ވެސް ކޮށްފާނޭ އަޅުމެންނަށް ދެންނެވިދާނެ. މި އިދިކޮޅު އަޅުގަނޑު ކުރިން ވެސް މި ފާހަގަކުރި ގޮތަށް އިދިކޮޅު ކޯލިޝަންގެ މިހާރު ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންގެ ބަސްމަގު ހުރި ގޮތަށް އަދި އެއާއެކު ހަމަ ރީހާން ވެސް ފާހަގަކުރައްވާފައި ރައީސް މައުމޫނާ ރައީސް ނަޝީދުގެ ވާހަކަތައް. ރައީސް މި މައުމޫނާ ރައީސް ނަޝީދަށް ބަލާ، ރައީސް ނަޝީދު ދެކިވަޑައިގަންނަވާ ގޮތުގައި އެމަނިކުފާނުގެ ސިޔާސީ ހަޔާތް ބަރުބާދުކޮށްލި ފަރާތެއްގެ ގޮތުގައި އެމަނިކުފާނު އަބަދުވެސް ދެކިވަޑައިގަންނަވާ ފަރާތެއް ރައީސް މައުމޫނަކީ. އެމަނިކުފާނަށް މި ޖަލުގަ ބެހެއްޓި ވާހަކަތަކާ، ޖަލު ގޮޅީގަ އަނިޔާ ލިބުނު ވާހަކަތަކާ، އެމަނިކުފާނަށް ދެވުނު ލާއިންސާނީ އަނިޔާތަކުގެ ވާހަކަޔާ، ޚުދު އެމަނިކުފާނުގެ އާއިލާޔާ ވަކިކޮށް، އެމަނިކުފާނުގެ ދަރިން ދުނިޔެއަށް އައިއިރު، ދަރިން މި ދުނިޔެއަށް އުފަންވިއިރު ލޮލަށް ނުފެންނަ ވާހަކަތައް، މިފަދަ އެތައް އެތައް ވާހަކަތަކެއް ރައީސް ނަޝީދު ވަނީ ދައްކަވާފަ ރައީސް މައުމޫނާ ގުޅޭގޮތުން. ރައީސް މައުމޫންގެ ވެރިކަން ނިމުމަކަށް ގެންނަން އެންމެ ފުރަތަމަ ނިކުންނެވި ފަރާތުގެ ތެރޭގަ އެއްފަރާތެއްގެ ގޮތުގަ ރައީސް ނަޝީދު ހިމެނިވަޑައިގަންނަވާ. އެމަނިކުފާނު ކުރެއްވި މަސައްކަތާ އެ ދެކެވުނު ވާހަކަތަކާ އެ ހުރިހާ ކަމަކަށް ބަލާއިރު، ދުވަހަކުވެސް އެއްވެސް މީހަކު ގަބޫލެއް ނުކުރާނެ ރައީސް ނަޝީދާ ރައީސް މައުމޫނާ އެކުއެކީގަ މަސައްކަތް ކުރައްވަފާނެ ކަމަށް. އެހެންނަމަވެސް އަބަދުވެސް ރައީސް ނަޝީދު ވިދާޅުވަމުން ގެންދަވާ ވާހަކަފުޅެއް، މި މާފް ހިތްތިރިކޮށްފަ، މި އެކުގަ ކުރިއަށް ވަޑައިގަންނަވަން ޖެހޭ ކަމަށް. އެ ކަންތައްތައް އެމަނިކުފާނު ސިޔާސީ މައިދާނުގަ ދައްކަވަމުން އަންނަތަން ފެންނަމުން އަންނަނީ. އެހެންކަމުން މި ލިބުނު އަނިޔާތަކާ ދެކެވުނު ވާހަކަތަކަށް ބަލާއިރު، ހާސްބައި ރައީސް ޔާމީނާ ރައީސް ނަޝީދާ ތަފާތު. ރައީސް މި ޔާމީނާ ގުޅޭ ގޮތުން އެމަނިކުފާނަށް އަނިޔާ ދިން ކަމަށް އެފަދަ ވާހަކަތަކެއް. އެހެން ނަމަވެސް ހަމަ ރައީސް ޔާމީންގެ ސަރުކާރުގެ އެމަނިކުފާނަށް ޓެރަރިޒަމްގެ ދައުވާ ކުރެވި ޖަލުގަ ދުވަސްތަކެއް ވެސް ހޭދަ ކުރެއްވި. މުއްދަތަށް ބަލާއިރު ކުރު މުއްދަތެއް. އެހެންވެ، މި ނާއިންސާފްގެ ވާހަކަ ދެކެވޭއިރު މުއްދަތަށް ބަލާއިރު ކުރު މުއްދަތެއް ރައީސް ޔާމީންގެ ފަރާތުން. އެހެންވެ، އެ ދެބޭފުޅުންނަށް އެކުގަ މަސައްކަތް ކޮށްފާނެ ކަމަށް އަޅުމެންނަށް ފެންނޭ، މިހާތަނަށް ރައީސް މި ނަޝީދު މަސައްކަތް ކުރައްވާފާ ގޮތަށް ބަލާއިރުގަ ވެސް. އާދެ، މި ޕީޕީއެމްގެ ތެރޭގަ ރައީސް ނަޝީދަށް ޖާގައެއް އޮންނާނެތޯ ނޯންނާނެތޯ ދެން އަޅުގަނޑު ހިތުން މިއަދު މި އަބްދުއްރަހީމްގެ އަމިއްލަފުޅު ހިޔާލު އަޅުގަނޑު ހީވަނީ މިއަދު ފާޅުކުރެއްވި. އިނގޭތޯ؟ އެއީ މި މިސާލަކަށް އިނގޭތޯ ހަފީޒް ދެންމެ ފާހަގަކުރައްވައިފި ރައީސް ޔާމީންގެ ވެރިކަމުގެ ރައީސް ނަޝީދަށް މި ޖަލު ހުކުމެއް އައި ވާހަކަ. ޓެރަރިޒަމްގެ ދައުވާކޮށް 13 އަހަރުގެ ޖަލު ހުކުމެއް މިއީ. އިނގޭތޯ؟ ޓެރަރިޒަމްގެ ދައުވާކޮށް 13 އަހަރުގެ ޖަލު ހުކުމެއް މި ގެނެސް، ޖަލުގަ އެތައް ދުވަހެއް ހޭދަ ކުރައްވާފަ. އަދި އޭގެ ފަހުން ބޭސްފަރުވާއަށް ރާއްޖެ ވަޑައިގެންނެވި ގޮތަށް އަރުވާލައިގެން ރާއްޖެ ބޭރުގަ މަޖުބޫރުގަ ހުންނަވަން ޖެހުނީ ވެރިކަމުން ނިމުމާ ހަމަޔަށްވެސް ރައީސް ނަޝީދަށް ރާއްޖެއަށް އާދެވޭނެ ގޮތެއް ނެތި، މިނިވަން ގޮތުގަ އުޅެވޭނެ ފުރުސަތެއް ނުލިބި، މައްސަލަޔާ ދޭތެރޭގަ އިތުރު ގޮތަކަށް މި އިސްތިއުނާފް ކުރެވޭނެ ކަހަލަ ގޮތެއް ވެސް ނެތި މި މުއްދަތު ހޭދަ ކުރެވެނީ. އެހެންނަމަވެސް، އެ ހުރިހާ ކަމެއް ބަހައްޓަވާފަ، މިއަދު ރައީސް ޔާމީނުގެ އެހީތެރިކަމަށް އެދިވަޑައިގަންނަވާ ވާހަކަ ރައީސް ނަޝީދު ވިދާޅުވީމަ، އަޅުގަނޑު ހިތުން އޭގެ މާނައަކީ އެއީ މި އަޅުގަނޑުމެންނަށް ހަމަ މި ވާހަކަ އަމުން ކުރިން ކޮންމެސް ވަރެއްގެ މަޝްވަރާތަކެއް އޭގެ ތެރޭގަ ކުރެވިގެން. ހަމަ ހުރެފަކާއެއް އަޅުގަނޑެއް ވެސް ނުދެކެން ރީހާން. ހަމަ ހުރެފަ ރައީސް ނަޝީދު މިފަދަ ޕްލެޓްފޯމްތަކުގަ އެފަދަ ގޮތަކަށް ވާހަކަ ދައްކަވާފާނެ ކަމަކަށް އަޅުމެންނެއް ވެސް ގަބޫލެއް ނުކުރަން. ހަމަ އެއްވެސް ކަހަލަ ހިލަމެއް، އެއްވެސް ހިންޓެއް އެމަނިކުފާނަށް އެއްވެސް އިޝާރާތެއް ލިބިވަޑައެއް ނުގެން އެފަދަ ގޮތަކަށް ވާހަކަ ދައްކަވާފާނެ ކަމަކަށް އަޅުމެންނެއް ގަބޫލެއް ނުކުރަން. މިހާތަނަށް ސިޔާސީ މައިދާނުގަ އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން ރައީސް ނަޝީދު ދައްކަވާފަވާ ވާހަކަތަކަށް ބަލާއިރު، އެ ވާހަކަތައް އެގޮތަށް ފެނިފަ ވަނީ ވެސް. އެހެންވީމަ، އިދިކޮޅު ކޯލިޝަނުން އެގޮތަށް ވާހަކަ ދައްކަމުން އައި ކަމަށް ވީ ނަމަވެސް، އަޅުމެންނަށް ފެންނަ ގޮތުގަ ނޫނީ އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮންމެސް މަޝްވަރާތަކެއް ކުރެވި، ކޮންމެސް ފަދަ އެއްބަސްވުމަކަށް އާދެވިގެން ރައީސް ނަޝީދު އެފަދަ ވާހަކަތަކެއް ދައްކަވާނެ. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ދެން މި ސުވާލަކީ ޕީޕީއެމްގެ ނޫނީ ޕީޕީއެމް ޕީއެންސީ ކޯލިޝަންގެ މިހާރު ލީޑް ކުރައްވާ ފަރާތްތަކުން ނުވަތަ އެ ބޭފުޅުންގެ ކައުންސިލްގަ ތިބޭ ބޭފުޅުންގެ މެޖޯރިޓީ އޮތީ ރައީސް ޔާމީނަށްތޯ ނުވަތަ އަބްދުއްރަހީމަށްތޯ؟ އިނގޭތޯ؟ މީވެސް ގިނަ ބޭބޭފުޅުން އުފައްދަވާ ސުވާލެއް އިނގޭތޯ؟ ނުފޫޒުގަދައީ ހަމަ ގައިމުވެސް ރައީސް ޔާމީން ދެއްތޯ؟ އެހެން. އެ ފެންނަ މަންޒަރުތަކަށް ބަލާއިރުގަ އަޅުމެންނަށް ހަމަ މި ދެ ބޭފުޅުން އެކީގަ މަސައްކަތް ކުރުވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ؟ ދެން ޕީޕީއެމްގެ ވާހަކަ އަޅުމެން އިދިކޮޅު ކޯލިޝަންގެ ވާހަކަ ދައްކަމުން އަންނައިރު ރީހާން ފާހަގަކޮށްފި، މި ނުފޫޒުގަދައީ ކޮން ފަރާތެއް ނޫނީ ތާއީދު އޮތީ ކޮން ފަރާތަކެއްގެ ވާހަކަ މި އެ ކޯލިޝަންގެ ތެރޭގަ. އިދިކޮޅު ކޯލިޝަނަށް ބަލާއިރު ވެސް އަޅުމެންނަށް ފެންނަމުން މިއަންނަނީ ހަމަ މިފަދަ ސިޔާސީ އެމްޑީޕީގެ ތެރޭގަ މިދާ ހަމަ ރިޔާސީ ރޭހުގެ ކޯޅުން އިދިކޮޅު ކޯލިޝަންގެ ތެރޭގަ ވެސް އޮތްތަން އަޅުމެންނަށް ފެންނަމުން މިދަނީ. ފާޅުގައި އެބޭފުޅުން ވިދާޅުވަމުން ނުގެންދެވި ނަމަވެސް ހަމަ އެ ކޯލިޝަން ތެރޭގަ ވެސް އެބަތިބި އެ ފިކުރުގަ ނޫނީ އެ ޝައުގުވެރިކަމުގަ ތިބޭ ފަރާތްތައް. ބައެއް ފަރާތްތަކުން އަޅުގަނޑަށް ފެނިފަވާ ކަންތައް ނޫނީ އިވިފަ އަޑުތަކަށް ބަލާއިރު މިހާރު ވެސް ކެބިނެޓް ވެސް އެކުލަވާލައްވައިގެން ތިއްބެވި. ވަކި ވަކި ގާތް ބޭފުޅުންނަށް ގުޅުއްވާފަ އެބަ ވިދާޅުވަމުން ގެންދަވާ، ތީ ތިމަންނާގެ ކެބިނެޓްގެ ޓްރާންސްޕޯޓް މިނިސްޓްރީ ނޫނީ މި ޒުވާނުންގެ މިނިސްޓްރީ މިފަދަ ގޮތަކަށް ކެބިނެޓް ވެސް އެކުލަވާލެވެމުން އަންނަތަން ފެނިގެން އެބަދޭ. އަދި ރަނިން މޭޓުތައް ވެސް ހޮވިފަ ތިބިތަން ފެނިގެން އެބަދޭ. ކޯލިޝަނަށް ބަލާއިރު، ކޯލިޝަންގަ މި ރިޔާސީ ރޭހުގަ ނިކުމެވަޑައިގަންނަވަން ޝައުގުވެރިކަން ތިބި ފަރާތްތަކަށް ބަލާއިރު، ގިނަ ފަރާތްތަކެއް އެބަ ތިބި. އެހެންކަމުން އެ ކޯލިޝަންގެ ތެރޭގަ ވެސް އެ އޮތް ސިޔާސީ ހަލަބޮލިކަމުގެ ތެރެއިން ބާރުގަދައީ ކޮން ފަރާތެއް؟ ހަމަގައިމުވެސް ރަނގަޅު. ރައީސް ޔާމީނަށް ރިޔާސީ ޓިކެޓް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެއްވެސް ފަރާތަކަށް ފުރުސަތެއް ނެތް. އެއީ ހަމަ ތަބަކަށް ލާފަ ރައީސް ޔާމީނަށް ދެވިގެން ދާނެ ޓިކެޓެއް. އެހެން ނަމަވެސް، އެ ފަރާތްތައް ވެސް އެތިބީ ސީދާ ރައީސް ޔާމީން މިނިވަން ކުރަންތޯ؟ އެ އަޒުމުގަތޯ؟ ހަމަގައިމުވެސް އެހެން އެންމެން އެތިބީ ސިޔާސީ ޓިކެޓަށް ފައި ނަންގަވާފަ ނޫނީ އެކަމުގެ ޝައުގުވެރިކަމުގަ. އެހެން ވެއްޖިޔާމު، މި ރައީސް ޔާމީން ނަންގަވާނީ ކޮންކޮޅެއްތޯ؟ ރައީސް ނަޝީދާ އެކީގަ ރައީސް ނަޝީދު އެ ދައްކަވާ މަގުންތޯ ވަޑައިގަންނަވާނީ؟ ރައީސް ނަޝީދު އެ ދެއްވާ އޮޕްޝަނާ އެކީގަތޯ އެމަނިކުފާނު ވަޑައިގަންނަވާނީ؟ ހަމަގައިމުވެސް އެމަނިކުފާނު ސިޔާސީ ކެރިއާ ބިލްޑް ކުރަން ބޭނުން ކަމުގަ ވެއްޖިޔާމު އަޅުގަނޑު ދެކޭ ގޮތުގަ ޕީޕީއެމްގެ ތެރޭގަ އެކަމަށް ފައި ނަންގަވާފަ ތިބި ފަރާތްތަކުން ދައްކަވާ ވާހަކަތަކަށް ވުރެ ބޮޑަށް ރައީސް ނަޝީދުގެ ވާހަކަތައް ގަބޫލުފުޅު ކުރައްވާނެ އަޅުގަނޑަށް ހީވަނީ. ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު، އަދި މިހާތަނަށް ދިމާވެފަ ހުރި ބައެއް ކަންތައްތަކަށް ބަލާއިރު، ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑަށް ތާއީދު ކުރެވޭ ވާހަކައެއް. މި ރައީސް ޔާމީންނާ ރައީސް ނަޝީދާ ދެ ބޭފުޅުންގެ ގުޅުމުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަން މަސައްކަތް ކުރާއިރުގަ، މި ދެން އުފެދޭ ސުވާލަކީ މިވަގުތުން ވަގުތަށް އިނގޭތޯ މި ދެ ބޭފުޅުންގެ މި ގުޅުމެއް އުފެދި، އެމްޑީޕީއާ ޕީޕީއެމްގެ ގުޅުމެއް އުފެދި ކޯލިޝަނެއް އެކުލަވާލެވިއްޖެ ނަމަ، ރައީސް ޔާމީންނަށް އޮތީ ކޮން ފައިދާއެއްތޯ؟ އިނގޭތޯ؟ އެމަނިކުފާނަށް މި ހަމަ ޔަގީނުން ވެސް ރައްޔިތުން މަޖިލީސް ތެރެއިން އަދި ނިޒާމު ބަދަލު ކުރިޔަސް ވެސް އިނގޭތޯ؟ މިވަގުތު ހާލަތު އޮތް ގޮތުން އާ އިންތިހާބެއް ނުބާއްވާ ހިނދަކު ރައްޔިތުން މަޖިލީހު ތެރެއަކަށް ވަދެވޭނެ ގޮތެއް އާ އިންތިހާބެއް ބާއްވަން މިނިވަން ވެގެން ދާނެ ނޫންތޯ؟ އެފަދަ ޑީލެއް ގޮއްސި ކަމުގަ ވެއްޖިއްޔާ. ދެން އެހެން، ދެން ދެކެވޭނީ އެކަހަލަ ވާހަކައެއް، މިނިވަން ނުވާ ނަމަ ރައީސް ނަޝީދު ވެސް މި 13 އަހަރުގެ ޖަލު ހުކުމަކުން މިނިވަން ވެގެނެއް ނާންނާނެ ވެރިކަން ބަދަލުވި ހިސާބުން. އެހެން ނޫންތޯ؟ އެހެންވީމަ މިހާތަނަށް އަޅުގަނޑަށް ފެނިފަ ހުރި މަންޒަރުތަކަށް ބަލާއިރު ވެސް ހަމަ ވުން އެކަށީގެންވާ ކަމެއް. ދެން މިއާ އެއްކޮށް މިއަދު އަދި އަޅުމެންނަށް ލިބުނު އެހެން ހަބަރެއް، މި ކޮންމެސް ވަރަކަށް ދެކެވުނު ވާހަކައެއް މި އީދު ބަންދު ހަމަ ނިމުނުހާ އަވަހަކަށް ރައީސް ޔާމީނު އަނެއްކާސް ޖަލަށް ބަދަލުކުރުން މަސައްކަތް ކުރަމުންދާ ވާހަކަ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސުން ބުނުއްވާފައި ކަމަށް އިނގޭތޯ މީޑިއާތަކުން ރިޕޯޓްކޮށްފައި. މި ހަމަ ކުއްލިއަކަށް މިއަދު މި ވާހަކަ އަޑުއިވުނީމަ ވެސް މި ހަބަރުތަކާ ދެން މި ހުރިހާ އެއްޗެއްސަކާ ގުޅުވާލެވެން ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ފެނުނު މި މަންޒަރަކީ އެއީ ދެން ކޮންމެސް ކަހަލަ ގޮތަކަށް މަޝްވަރާތަކެއް ކުރެވި އޭގެ އާ ސައިޑް، މި އާފްޓަ އިފެކްޓްސް މިހާރު މި ފެންނަނީ. އިނގޭތޯ؟ އާދެ، އަޅުމެންނަށް ހަމަ މިކަމުގަ ކިތަންމެ ވަރަކަށް ވެސް ވާހަކަ ދެއްކިދާނެ. އެހެންނަމަވެސް ޕްރޮގްރާމްގެ ގަޑި ހަމަވުމާއެކު އުއްމީދު ކުރަނީ މި ދެ މައުޟޫއަށް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިއްސާ މިކުރި މައުލޫމާތުތަކީ ވެސް ތިބޭފުޅުންނަށް ޝައުގުވެރިވި މައުލޫމާތުތަކަށް ވީ ކަމަށް އުއްމީދު ކުރަން. އަޅުމެން ހަމަ ޕްރޮގްރާމް ބެއްލެވުމުގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.